하늘을 향해 치솟은 검은 진해성의 새로운 시작을 상징하는 듯했다. 그의 손에 들린 검은 단순한 철조각이 아닌 그의 꿈과 인생의 여정을 담은 표상이었다. 전사가 된 그의 눈빛은 단단하고 깊었다. 삶의 파도에 휩쓸려 먼 길을 걸어온 그는 이제 자신만의 길을 개척하려는 듯했다. 진해성은 저마다의 상처와 이야기를 품은 전사들 사이에서도 유독 눈에 띄었다. 그의 움직임은 강인했고 매 순간 그는 자신의 운명을 향해 한 걸음씩 나아갔다. 그의 검은 빛나는 불꽃처럼 눈부시게 아름다웠으며 그의 심장 박동처럼 강력했다. 진해성은 고요한 아침에도 마음속에 폭풍을 진정시키며 조용히 숲속을 걸었다. 그의 발걸음은 차분하게 자연과의 조화를 이루며 소리 없이 나아갔다. 숲속의 새들도 그의 존재를 알아차리지 못하고 그의 곁을 스쳐 지나갔다. 그의 눈은 고요했지만 그 안에는 불타는 열정과 끝없는 도전의 불길이 타오르고 있었다. 이제 진해성은 단순히 이기기 위한 싸움을 넘어 자신의 존재 의미와 삶의 가치를 찾기 위한 여정에 나섰다. 그의 검은 그의 신념의 연장선이었고 검을 통해 세상과 맞서 싸웠다. 진해성의 여정은 마치 끝없는 강을 건너는 것과 같았다. 강물은 때로는 잔잔하고 때로는 거칠었지만 그는 물살에 맞서며 끊임없이 앞으로 나아갔다. 그의 검은 이제 그의 삶이 나침반이 되었고 그는 그 나침반을 따라 발걸음을 옮겼다. 그러나 전투만이 그의 삶은 아니었다. 구름이 떠가는 석양 아래에서 펄펄 날아가는 새를 바라보며 자신의 내면을 탐구했다. 구름이 그의 길을 밝혔고 석양은 순탄하지만은 않았던 지난 세월을 위로했다. 진해성의 여정은 끝이 없었다. 그는 계속해서 새로운 지평을 향해 나아갔고 그의 이야기는 전설이 되어 후세에 전해졌다. 그의 이름은 용기와 희망의 상징이 되었고 그의 검은 여전히 새로운 이야기를 쓰고 있었다.